নি? পথ থাকি তুলিয়া নিয়া আমি তুমারে বিয়া করছি। পরে লন্ডন খাতাত নাম লেখাইছো তুমি। এই, লন্ডনর খাতাত তুই নাম লেখাইছি, আর যেছা করি হিতা মাত মাতস কেনে, হুন্না মাত মাতস কেনে, ফাতা গুড়াস কেনে? যেখান চকুর আগে দেখছি, ওখানর মাত মাতিয়ার আমি, ওখান তো মাতিতে না নি। আচ্ছা, অখন হুনো, তুমি তুমার বন্ধু সুনাউল্লারে না করি দেও আমরার বাড়িত আইতো না। কত বেজাল সে। ও ঠিক কইছো। দোকান গফ, তুমার দোকান গফ ইখান শেষ অয় না নি মিয়া? আর ও দোকান গফ কিতা ইখান আমার সামনে করা যায় না নি? প্রত্যেক দিন খালি দোকান দোকান গফ, দোকান দোকান করতে করতে ইতা কত গফ করতায়, তুমার গফ ফুরায় না নি? ইনো পুকুর পাড়ো ইতা কিতা মাত লাগাইছো? বাড়ির উঠানো আও গিয়া মাততে। আমারও তো যাইবার সময় আই গেল। কিতা করবায়, ও যাও। যে বাড়িত আইয়া 15 খান দিন রইলাম, কুনবায় গেল দিন, বুঝ পাইলাম নি। যাইমুগি কাইল, বাড়ি ঘরর ওটা খায় খেয়াল রাখিও, সারার বাদে নাতি নশা, ইতা তো আবাদি বুঝ পাইতরায় না নি। সবটা তো বুঝরাম, তুমি তো আবার সবটা আমার উপরে দিয়া কালকে যাইবায় গিয়া। সবটা আমার দেখাশোনা করা লাগে। ওটার লাগি তো তুমারে রাখিয়া যাইয়ার। অতদিন তো একলগে আছলাম, দুইজন হউ, বিদেশো আছলাম। ও বাড়ি ঘরর কিতা অবস্থা অইছে, তারারে তো ফালাইয়া কিলা যাইতাম হউ, ওটার লাগি তুমারে থইয়া যাইয়ার। যাইতায় না নি, যাইতায় তো। আচ্ছা ঠিক আছে, যাও, বাড়ি তো আমি দেখমু, নাতি নশা যেরা আছে এরারেও দেখমু। গিয়া আবার ফোন দিও, লন্ডন গিয়া আবার ঘুরাত লাগিও না। ওই, ওই, ও হুনো বা সোনা, আমার ওটা বয়স রইছে নি অখন ঘুরাঘুরি করতাম? আগে এক সময় ঘুরছি, তুমি লগে আছলায়, এর লাগি ঘুরাফিরা করছি। দুইজনে ঘুরাফিরার মজাও আলাদা, বুঝ পাইতরায় না নি, এল কুনু একলা আমি। সবই তো বুঝলাম, টাইম মতো ওষুধ খাইও আর নিজের প্রতি যত্ন নিও। ও, ইটা হওয়া লাগবো নি? দাদা, আমি তো অখন বাইরে যাইরাম, আর তুমি তো কালকু যাইবায়, জি না নি? ওই। তে আমারে কিছু টেকা উকা দিয়া যাইও, সারা বছর তো চলা লাগবো। ওই, ওই, হি না, হি না, ইখান তো ঠিক আছে, আমি তো ব্যাংক, আমি ব্যাংক, তুমি তো লুটিতায়, আমারে লুটিতায় তো। মানষর দাদা অকল লন্ডন থাকলে কততা দেইন, তুমি আমারে কিতা দিছো? কইছলাম iPhone 13 pro max দিতা, ইগু কিতা দিছো? ব্যাংক দিছো নি? কিতা কইলে? ফোন তোরে যেটা দিছইন, ওটাও বালা। তোর লগর ইতায় কিতা ফোন চালায় আমরা দেখি না নি? তুমারে 100 দিন না করছি, বুলি ইগুরে ফোন দিও না, ফোন দিলে ইগু নষ্ট অইযিবো। অখন দেখছো নি, মিলছে নি আমার কথা? আচ্ছা অইছে, নাতি নশা দুগুয়া, উয়া মা করছে কিবা মোবাইল এগু চালাইতো, দাদা তখন লন্ডন নিজর একটা আশা ভরসা আছে না নি, কও, সারার লগে খালি জোর মিলাইলে অইবো নি? কইছে তো অউ যে আইফোন কিতা এগু দিতাম, হেগু পারছি না, হুরু এগু লইয়া দিছি, ওগু তো চালার। আচ্ছা ও, ইটা থুড়া মায়ার ডাকে রাখুন, ইটা নাতি নশা বুঝো না নি? আচ্ছা, অখন আমি যাইরাম গি, আমি শপিং অ যাইতাম। শপিং অ যাইতায় নি? ও দেখছো নি? কইলাম যে ইগুরে লকম দিতায় না, ইগু দেখছো নি? কিতা জারা জুরা মারে, আর কিতা মাত কথা মাতে। কিতা অইলো টাকু ভাই? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভালা আছো নি? ভাবি ভালা নি? ওই ভালা আছি। আচ্ছা, আচ্ছা। কই আছো? বও, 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 কিলা আইলা? কিলা করে বলি যাও। আরে ভাই, কিতা কইতাম? পুলিশর চাকরি করা রে ভাই, কত কঠিন রে ভাই, দিন নাই, রাইত নাই, 24 ঘন্টার মাঝে কুনু সময় 18 ঘন্টা ডিউটি করা লাগে। অউ যে তুমি আইজ 15 দিন ধরি বাড়িত আইছো, খবর পাইছি, দেখা করতাম পারছি না রে ভাই। হ্যাঁ, ও কই বুলে এক নজর দেখিয়া যাই, আবার খবরও পাইছি তুমি বুলে যারায় গি কাইল, এর লাগি উড়াউড়ি করি আইলাম, কই এক নজর দেখিয়া যাইমু। না নি গো ভাবি, আপনে যাইবা গি নি? না, ই নায়, আইছো ভালা অইছে, আমিও খুশ অইছি দেখিয়া। অইলে এর বাদে কিবা জিকানি লাগে নি যাইবার কথা, আমারে তো জিকাইলে পারতায়, আমি গেলে গি তো তুমার খুব ভালা অয় না নি? ওই ভাইসাব, আমি থাকমু, তাইন যাইবা গি, ও তানরে ওতা করাম, বাড়িঘরর যে অবস্থা, আর আমার যে নাতি আর নাতিন, ইতার অবস্থা দেখইন না নি? ইতারে অনো থাইক্কা ঠিক করা লাগবো। অনো বই দিতাম নি, গলা উলা হুকাই গেছে গি, বিজানি লাগবো তো। ওই আউকা, চা খাইয়া খাইয়া মাতমু নে। ওই, ইতার লাগি না আইছো যেহেতু চাও এখন গিরিস খাও, আমিও খাইতাম, বাক্কা সময় থাকি খাইয়ার না। ঘরে যাই গি, যাও। ওই। যাও, তুমি যাও। ওই গলা ভিজাই। আও, তুমি তো আবার চলাফিরা করতে পারতাম, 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 পারতাম। দেখিলাইছি হকলতা, হকলতা দেখিলাইছি, হকলতা দেখিলাইছি, হুন। দেখছি তো যা দেখার, মোবাইল টিপানি বালা। এক অইলো সুপথ, আর এক অইলো কুপথ। বুঝছি। অখন কথা অইলো কিতা মাস্তি? তোর তো দেখতে চেরা ছবিয়ে হ্যান্ডসাম নায়ক নায়ক লাগে। বিয়াখান করাইয়া দিতে পারি। দূর বা, ইতা কিতা কইলায়? মাত্র 15 বছর অইছে। ঘরো মানতা নায় রে বা। তোর উপকার অইবো, লস অইতো নায়। ইতা কইও না, মানতা নায়। বাড়িত 100 বার মানবা, মানতা না কিতার লাগি? তারা মানবা, তারা 14 গুষ্টি মানবা। তুই কিতা করবে জানোস নি? তুই সকালে উঠবে ঘুম তনে, উঠিয়াউ কিতা করবে, মুখ আত ধইতে কইয়া গিয়াউ কলস টান দিবে। টান দিয়া দিরিম করি কলস লামাত ফালাইবে। কলস ফালাইলে কিতা অইবো? তুই তো দরিয়া তোর মা, ভাই, বইন হকলতে ইবা কিতা অইছে রে, কিতা অইছে? তে তুই কইবে, "ও আমার কুনুগু আছে নি দেওরা? আমি টান দিছি, পড়ি গেছে গিয়া। কিন্তু আমার দোষ কিতা? আমার কিতা কেউ দেওরা আছে নি? আমি তো আমার নিজরটা আমার নিজেউ করা লাগে।" ও মানিক ভাই। রঘু ভাই। এরে, এ টিকা উল্টা করে কুমতি দিরাই তুমি। অনো বও, অনো বও, তুমি পাগলামি করিও না, অনো বও। অনো বও, চামচা চামচার লাখান থাকিও। এরে, আমি ঠাকুভাইর চামচা অইতাম পারি। আপনে আমারে চামচা কইতা কিতার লাগি? চামচা তো চামচাউ, কিন্তু আবার সদাগর কওয়া লাগে নি? আচ্ছা, যা, তোর লগে মাতরাম, কথা অইলো কিতা জানো? আমি তার লগে একটা জিনিস মাতরাম, একটা ব্যাপারে। খালি হকলতাত মানষরে টাউটামি করিস না। মানিক টাউট নায়। মানষরে যা করে সুবুদ্ধি দে। 2 টিয়া খাইলেও সুবুদ্ধি দিয়া খায়। শুনলাম, ইয়ো বিদেশি, ইয়ো ঠাকুভাইর বউ বুলে তোরে বালা পায়। এরে, মানিক ভাই, তুমি ইখান কইতে শুনলায়? ইয়ে কিতা কও বা মানিক ভাই? আরে কইরাম ও যেখান, হুন, তোরে যেখান কইছি আমি। ভাইরে টেকা 300 দে, তোর উপকার অইবো। আমি জান দিলাইমু তোর লাগি। টেকা 300? ওই দে। 300 না বালা ইচ্ছু। দে তে, দিবার অইলে দিলা, নাইলে না করি দে। ভাই, আমি টেকাত নাই। হুন, টেকা 300। টেকা আছে আমার 300। এক কাম করো। রে, ইতা গাইবি অলৌকিক খবর জানি আমরা। আল্লায় দে, আল্লায়। এক কাম করো, তুমি 200 টেকা রাখিলাও। আমি নিতে রাখা লাগবে 100 টেকা। দূর হ তো, ওবা, কথা বুঝ। পাগলামি করিস না, দেই অনো কত, মিছা মাতছ নে। 300। ও 300। তোর ঘরো কিতা চাউলর অভাব আছে নি? 1 কেজি লইবে, বেগো আনবে, বেশি লইবে, যেটা করতে করতে পারবে। যা কি যা। তুই যা, পড়লে তোর মাতলাম, আমি ফরমানি পড়লে তোর মাতলাম, যা, যা। যা। তুই বিকালে দেখা করিস আমার লগে। ও মানিক ভাই, এরে, এ ছাগল ফুয়ার সামনে ইতা মাততায় না আসলে। আরে রে, আচ্ছা তুমি কইতে হুনলে ইখান যে আমারে তাইন বালা পায়? হুন রে ভাই ফরমান আলী, যখন মানুষ প্রেমো পড়ে, তখন মানুষর চউখে কয়, মুখে কয়, কানে কয়, দাঁতে কয়, ইচ্ছা মতো খালি চাইলেউ তার মুখো তনে এক ধরনর একটা ঝলক, ঝলক ফুটিয়া পড়ে, বুঝছস নি? তোর মুখর মাঝে ঝলক দেখি আমি বুঝতাম পারছি তোরে বিদেশির বউয়ে বালা পায়। ওই, ঠাকু অই গেলে কি? মোটামুটি আমি একটা দোয়া করিও। দোয়া তে দোয়া, ইতা মজা লাগে না। মনো কর, তো অখন মনো কর যাইমু আমি, গিয়া তো দোকানো একটা চা খাইতাম অইবো। তে মনো কর মুখ অইতা কি? টেকার কথা মনো অইযিবো গিয়া। এরে, এক কাম করো, আছে আমার যে দুটা, তে তুমি নু আবার কাম করি আইতে অইবায়। ও নাও। ওই যে মুখেদি মাত বার অই গেছে, অটো আইও হে। মাতিও। অটো আইও। মানিক তো অতায় চলের বাবু। তুমরার সেবায় মানিক চলের। ও আমি কিতা গাছ করি কম সেবা করি নি? না। ও যে ঠাকু ভাই আইলো যে, কইছিলাম এক মোবাইল আনতো, আনছে না। কই যে আমি নাইলে ফরমান আলীর লগে থাকমু নে, লগে বাসে বাজার হাট করলাম আমরা মিলিয়া মিশিয়া না, আমারে দুইও চউখে দেখতেও পারে না। কিন্তু তোর কথা কইলে রে ভাই, এটা হাসি যে দে, ঠাকু ভাইয়ে, বুঝছস নি? ঠাকু ভাইয়ে আমার মনো অয় বুঝে, মনো অয় তুমরার জিনিসটা বুঝে। এরে না, হ্যাঁ? ইতা তাইন বুঝইন না। বুঝইন না। আমারে মায়া করইন, মায়া করইন, বাপে মায়া করইন, ঠাকু ভাইয়ে মায়া করইন। আচ্ছা, তুমি আমার কোনা যাইতায় রে ভাই? না, আমি তো বাজারত আছলাম, ওদি ও সওয়াল করলে কিতা মাতরায়? না, ইতা তুমি বুঝতা না, তুমি যাওগি তে, যাওগি। তে দোয়া করিও। দোয়া আছে, দোয়া আল্লার, দোয়া আল্লার। আর মাতিও। যাও মা, তুমি যাওগি, যাওগি। যাও, যাও, কাম শেষ অইলে উপায় না, যে কুনু কাম উপায় না। আস্তা ঠাডা পড়বে আর মরবে। আর তোরে ঠাকু ভাইয়ে কুনদিন লাঠি দি বাড়াইয়া রে হুয়া, তোর একবারে তেরা অইলিব কোমর উমর। মানিকর লগে আইছো টাউটামি করাত। দুইটা টেকা পাইতাম মনো ধরছিলাম ওগুরে, আইয়াও খাইঙ্গুলা রাখছে। তা 100 তো পাইছি, ওখানেও আমার কাছে শুকরিয়া। আল্লায় জানে ঠাডা অইয়া ঠাকু ভাইয়ে কুন কাম করে, কিবা আবার তারে বান্নি শুতে। মানিকর লগে বাটপার। নাতিন কিতা করতায়? হ্যাঁ? নাতিন? আমি তোমার কোন দিনর নাতিন? ও তোমার দাদার লগে ঠাকুভাইর নাতিন অইলে আমার নাতিন। না, হুনছিলাম ঠাকুভাই বলে বাড়িত আইছইন। অয়, আইছইন। অয়, অয়, এর লাগিউ যাইমু আকি। তা যাও না, না, আমি কিতা করতাম? নাও, চাইরাম যে মাতখান লইয়া। কিতার মাত লইয়া যাইতায় তুমি জানো, আমারে কইরায় কিতা? আসলে তুমি মনে হয় ভাবরায় আমার বয়স অইছে, আসলে বয়স বেশি নায়, মানে দেখা যার আর কি, বয়স বেশি নায়। তে আমি কিতা করতাম? তোমার বয়স আমারে কইরায় কেনে? পুরান পাগলরও ভাত জুটের না, আর নতুন পাগল কান থাকি আমদানি অইছে? তুমি রাগ করিও না, তোমার দাদার লগে কত সাহা সম্পর্ক। দাদার লগে সম্পর্ক আছে, দাদার লগে মাতো গিয়া বাড়িত, আমার লগে অইলো কিতা? এই, সাগর বুয়া রে। এই, কি কইবে? ইনো কিতা, ইনো কিতা? আমার বইনর লগে কিতা ওলা করো তুমি? না। ইনো কিতা, এই কিতা কই, তোরা কিতা কই, ক। তাইন কইন, তাইনর বয়স 14-15, তে আমরা বাড়িত কিতার মাত লইয়া যাইতা, ওতা কততা কইরা। কিতা? কিতা রে কুদি বিড়ার বাচ্চা, আমার বইনরে তুই কিতা কইছস? যেমনে মারমু না, দাঁত বেকা ওরা গক বিতে দেওয়া দিমু, কিতা কইছস আমার বইনরে? বয়স দি তুই কিতা করতে? আমার বইনর বয়স তো না, তুই কিতা করতে রে? শয়তানর শয়তান। জি না ভাইসাব, আমি এমনে কইছলাম আর কি, ঠাকুভাইর লগে দরকার আছিল, জিগাইছলাম বাড়িত আছইন নি। তে যাইমু আমি তান লগে দরকার, তাইন মনে হয় মাইন্ড করিলাইছইন। আগে কিলা মাতছো আর অখন কিলা মাতরায়? না, না, অখানউ তো, ও কথা। এই বেটা থাম, বলাইরে চিনস নি, মানষে এক নামে বলাইরে চিনে, কত বেটাইন্তরে এক ডান্ডা উলার লাখান বন্দর আলিত মারছে, তে ল রে ফুয়া। তে ল। ও ভাই, ও ভাই, ও ভাই, আর দিব না, কইতাম না ভাই, ও ভাই। এই বল খানো বে, ওগুলো ওরা, ওগুলো ওরা, আমার বড় মা হলে বাবা, ওরা, ওই ফাঁসি দিব ওরা, ওরা। ওই মারি লাগে গুজে ওগুলো ওরা। এই, ওই। ও ভাই। এই বেটা, উঠ, আমার ভাইর উপরে। আল্লাহ রে, আজ ঘুম থেকে কি করে দেখছিলাম রে। ওগুলো ওরা, মারি লাগে। এই। ওই, ওই। মারি লাগছে রে। বয়রা আমার শরীর মারি লাগছে। ওই, ওই, মাথা ঘুরাতে। কত ওজন। মারি লাগছে। আয়, দিলাম রে ফুয়া, খালি নাকো মারি দিলাম না, খালি তিনটা ভাবে মারছি না, বাদে ডাক্তার অখন ঠান্ডা নয়, ভুলিব না। তুই বাগান গেছে, আয়। আরে, কই থাকে, কই নাই, এগুর কুনু খোঁজ খবর নাই। গরু এগু যেন দিয়া আইলো মাঠো, এগুর কুনু খোঁজ খবর আছে নি? কই বে, কই গেলে? ওই ফরমান আলী। এরে, ভাবি, আমি তো গরুগু দিয়া আইছি। আরে রে, দেখি খোলার চুরি খাইকে নিছে কি? আর দুইটা তলে ফালাই পাইছি। চুরে চুরি কইরা নিছে গিয়া। তুমি তাইন কিতা করো? ডিম পারো নি? আর তোর ব্যাপার স্যাপার বুঝি না, তুই খালি মুস্কি মুস্কি আসস কিতা? না, আইজ আপনারে যে সুন্দর লাগে। চুপ থাক, তুই আমার সুন্দর দেখতে কিতা রে? তুই অইলে কি বাড়ির কামলা ফুয়া? এরে, না, আপনে সুন্দর লাগে অখান কইলাম। মানিকে কইলো কিতা? আর এখন অইলো কিতা? হকলতাউ তো উল্টা। ওই, কিতা দিয়ান ধরি দেখস? আর কিতা বিড়বিড়ি করস? সালাম আলাইকুম ভাবি। ওয়ালাইকুম সালাম। ভালা আছেন? ও, আছি ভালা। আপনে ভালা আছেন? ওই, যা চালু আই গি যা। কে যাই রে? বউকা আছে। দিনকাল কেমন যার? না রে ভাই, বেশি ভালা না। তোমার ভাই নু যাইতা গি, একলা বাড়িত কেমনে থাকবো? কথা চিন্তা কররাম। তুমি কুনু চিন্তা করিও না ভাবি, আমি সোনাউল্লা আছি না নি। ওই যেছা সময় আমারে খালি কুত কইয়া ডাক দিও, আমি উপরে আইয়া ঝাঁপাইয়া পড়মু। আর কুনু কিচ্ছুর দায় দরকার থাকলে আমারে কইতা, আর কুনু শরমাইবায় চাইও, বুঝছো নি? আমি আনিয়া দিমুনে, অসুবিধা নাই। ই কিতা কইন ভাইসাব? আপনারে কুন বিবেকে ইতা কইন? কেনে ভাবি? হায় রে, হায় রে, মানিক আছে না নি? মানিকরে কইবায়। হায় রে, হায় রে। ইনো বিছানা সম্মানী মানুষে নষ্ট করি লাভ আছে নি কইয়া। মানিক আছে, যে সময় যেটা লাগে মানিকরে কইবায়, আনিয়া দিমু। খালি কইবায় মুখ দিয়া, আজির দিব চকুর সামনে। আল্লাহর আল্লাহ, হয়মালর হয়মাল, দেখো আমি সুখ দুঃখর দুকান কথা কইবার লাগি আইছি, আইয়া আঙ্গুল হারাই দিছে। দারোগা উল্লা সোনা, না, সোনা উল্লা। তুমি খাও মানুষর গেছ তনে, আর আমি আইজ তুমার গেছ তনে খাইয়াউ যাইমু। ও মানে, তোরে যেমন বাক্কা কতদিন দেখলাম না, কিতা তিন ডান্ডার ভিতরে আছলে না কিতা? না, না, সোনাউল্লা ভাই, যেনো গুড়, ও অনো অইলো মৌমাছি, বুঝছো নি? ও চলটা বাকি আল্লায় চালার, হকলর দোয়ায় আল্লায় চালার। ও আইছলাম ওই আমার ঠাকুভাইর লগে থুড়া বইয়া গপ সপ করলাম, ইয়ো করলাম। আজকে যাইতাম না আমি না আইয়া, যাইতামও নায়। ও মানে, ঠাকুভাই তো বাজারো গেছইন, তাইন মনে হয় আইতে আইতে বিকাল অই যাইবো গিয়া। তুই হাইঞ্জার সময় আইস যাগি। ইয়া উকা হাইঞ্জা বালা, অসুবিধা নাই। মানিক বওরা, ই কিতা কও সোনাউল্লা ভাই, মানিক বওরা, টাকু ভাই বুলিয়া কথা। টাকু ভাই আইলে মনো করো মানিকরে 200-400 টেকা দেইন। মানিক খুশি অয়, বাজারো গিয়া আটে, দোয়া করে। গরিব মানুষর আর কিতা, তো টাকু ভাই তারার আর ভাবির, এরার উছিলায় কুনুমন্তে চলি গেলাম আর কি মনো করো। টেকা 100 পাইলে মনো করো তো টাকু ভাই আমি গেলাম কিনা অনু। ও মানিক, আমারও তো অখন টেকা উকা নাই, আর তাইনও তো গেছইন বাজারো। এরে ভাবি, চিন্তা করো কেনে? টাকু ভাই নাই তে এর লাগি কিতা অইছে? সোনাউল্লা ভাই আছি নানি। এ মানিক, ধর দে ভাই, অউ নে আমার গেছ থাকি টেকা 100 নে, যা বাজারো গিয়া কুনতা খাইস, যা। ধর, অউ টেকা 100 নে, ই অতর দিয়া বাজারো কত কাম কাজ আছে। কাম, কাম, সোনাউল্লা ভাই, কত কাম, হ্যাঁ। দিয়া লাভ নাই। কাম, অউ তো মনো করো, যা, যা কি? অউ তো মনো করো আমি কিস্তি দিতাম কাইলকু 150 টেকা, 100 টেকা তুমার গেছে পাইছি। মনো করো বিকালে আর একবার বারো তুরা সময় পরে আইবো নে, আইয়া দেখমু নে টাকু ভাই নি আইন, আমার আচ্ছা। নানায় দিবা, নানায় দিবা। দিবানি? না, আইরাম, আমি আইরাম, যাইমু আর আইমু। অখন দিও ভাই। আবার আইতে? ওই আইরাম আমি। না, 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 ধর দেবাস না। তুই আর আওয়ার দরকার নাই, অউ নে টেকা 250 নে, তোর সমস্যা খুলা। আচ্ছা, আচ্ছা, সোনা ভাই। হ্যাঁ? আমি যাই গিয়া? আচ্ছা, ঠিক আছে। যাই গিয়া। নানি, আইমু নে আবার রাইত, না আইতাম তুরা পরে। রাত্রে আইও। আচ্ছা, আচ্ছা, আচ্ছা। না আইতাম। না, না, রাইত আইস যা, তোর সমস্যার সমাধান কর। আচ্ছা, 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 আমি খুশি। এঙ্গা ফেরত হুনারর, ফেরতর ফেরত দেখছইন, তুমার লগে সুখ দুঃখর দুখান গপ করতাম, অউ দেখো আইয়া কিলা লেটা খাইয়া বইছে, আর দেখলায়নি, অউ তো তারে হরাইবার লাগি 200 টেকা নগদ লস, তুমার লগে দুই চাইরখান গাই গল্প করতাম, বুঝছো নি? নেও, যাউক গি তো টেকা 200, অখন তো তুমার লগে সুখে শান্তিতে দুই গাল মারতাম পারমু। বিদেশ গিয়া আর যখন গাঁও তো আটা উঠিয়া করতাম পারি ভাই, না বাড়িত যাইয়ার না, বাড়িত যাইয়ার না, এলকু খেত খান দেখি আই গিয়া, খেত দেখি যাই। টাকু ভাই, ও টাকু ভাই। কিতা অইছে? তুই নানাও ডাকস, ভাইও ডাকস, কিতা করতে খেয়াল জানে, কিতা অইছে? মুষে ডাকলাম না, তুমার সর্বনাশ অইগেছে গিয়া। তুমার বাঁশ ঝাড়ো উলিয়ে ধরি লাইছইন, উলিয়ে। ই কিতা কস বে? কাঁচা বাঁশো উলিয়ে ধরিলাইন নি? অউ নু আইজ এক হাপ্তা আগে নু অনো সাফ করাইলাম বাঁশ ঝাড়। এতু তো আর কইলো নায় গিয়া উলিয়ে উলিয়ে ধরছইন। আরে কাঁচা বাঁশো তো ধরে, জুয়ান বাঁশো তো ধরে, হা। বুঝো না নি তুমারে কিতা কই? এই, পেঁচাপেচি করিস না, কিতা কইতে কইলা, সুজাসুজি। খাল কাটিয়া কুমির ঘরো লাইছো, কুমির। কুমিরে তুমার হকলতা ছানিলার। ই কিতা কয় বা শুনা, আমি খানো খাল কাটিলাম আর খানো কুমির আনলাম, কিতা কইতে কইলা? কইতাম তো ঠিক আছে, আমি চলতাম কেমনে ভাই, একটা জিনিস বুঝো না, ইখান তো কইমু ওই। ও, ও হুনো, ও হুনো, তোর খাসলত গেল না, খাসলত গেল না। ও নে, ও নে। তুমি আছো দেখিয়া তো বা, ভাই আছি না নি? ওই। আচ্ছা, আচ্ছা, ঠিক আছে। এই, এই, ও হুনো বা শুনো, ও হুনো কইলে আমারে কিতা কইতে? ও, কইছি জানি। ও হুনো, ও পয়সা দিলাম। সুনাউল্লা, সুনাউল্লায় নানির কান্দাত বইয়া, আর ভাই কিতা কইতাম, যেমন বুঝা যার যেমন তার বউ আর কি। ই কিতা কয়? শেষ, তুমি শেষ। এই মানিক কিতা কইতরে তুই? বুঝবাইতে নি? হুশ ঠিক করি মাত, হুশ ঠিক করি মাত। আমার অত মায়ার বউ, অত বিশ্বাসর বউ, হ্যাঁ? এর মাঝে সুনাউল্লা আমার কাছের মানুষ, আমার বন্ধু ব্যক্তি, হ্যাঁ, আর তুই কিতা মাতিতে বুঝবাইতে নি? বন্ধু তো খাল অইয়া দাঁড়ায় বা কুনু এক সময়, ইখান কেনে বুঝো না, তুমারে বুঝাইতাম পারি না। হ্যাঁ? এ যে মনাল বইছে তুমার বউর কান্দাত, বুঝা যায় তার বউ। আমি যে কই তুমারে কানে দিয়া হামায় না নি ইখান, ঘষাঘষি, ঠেসাঠেসি করিয়া, আর হে অতা নিয়া দিব, হতা নিয়া দিব, তুমি গেলেগি হে সেবা করবো, অতা কিতা বারা বেটার লগে, বন্ধুর লগে মানষে মাতে নি? ই কিতা কস? হাছা কস নি? আরে বিশ্বাস না অইলে আমারে জিকাও। ও, হুনো, তোরে কিতা জিকাইতাম, ও তো তুই কইলে না নি। কইলাম তো ঠিক, তুমি সরেজমিনে তুমার নিজর চউখে গিয়া দেখো। এরে, এরে, হুন, মিছা খান মাতিস না রে বাবা, তোর বানে যার কসম, হাছা হাছা ক, হাছা কস নি তো? যাও বা, দেখো না রে বা। আর আমার হিগুন কানো, হিগুন ই সান্ডা, সান্ডি কানো গেলা? সান্ডা, সান্ডি, এগু তো অইলো বুদাই। আর এগু অইলো ডুলু ডুলু করিয়া আটে, কেমন জানি। তুমি গিয়া দেখো, যে কীর্তি রে বা, ছি, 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 ছি। আমি যাইতাম আসলে খেত দেখাতা যাইতাম না, আচ্ছা রে ভাই, ভালা করতে, ওই নে, ওই নে। ধর, টেকা 200 নে, খাইস কোনটা, যা, যা। এরে, লাগবে না ওগি? ও, হুনো বা, হুনো, আমি তোরে দিলাম, আমারে কস কিনে কি? যা, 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 আমার মাথা গরম করি দিছে, আমি যাই, আমি বাড়িত যাই, বাড়িত যাই। এ রে, এ রে, এই, পানি খুলি। তোর লগে মাতিস না রে বাবা। না বা। ও, তোমার যাতে মাতিস না, আমার একটা ইজ্জত আছে, সার সম্মান আছে। আচ্ছা, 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 না, তারা আমার জীবনে মুখে দি মাতাইতো নায়। আচ্ছা, না। আমি কইছি, ওটা কইও না। না, না, ও, নটা খাওয়ার বিষয় নি, যা। সোনাউল্লা, সোনাউল্লা, সোনাউল্লা রে, সোনাউল্লা, এবার পাইবে রে না। ও সোনাউল্লা ভাই, ইগু আর টাউটামি কইরা কতদিন চলতো? খালি বাটপারি করে। ইগুর কথা মাতিয়া লাভ নাই, ইগু 14 নম্বরি ফাউল একটা, বুঝছো নি? বাকি কইছিলাম কিতা, চলো না নে ঘরো, ঘরো বইলে নিরিবিলি দুই চাইরখান সুখ দুঃখর গপ তুমার লগে করতাম পারলাম নে, মনখান পুরা শান্তি পাইলাম নে, বুঝছো নি? তুমি আছো তুমার সুখ দুঃখর মাত লইয়া রে ভাই, আর আমি আছি আমার চিন্তাত। আমার জামাই বিদেশ গেলে গিয়া আমি ইতা কেমনে সামাইলা রাখতাম আর কেমনে কিতা করতাম, আমি বড় চিন্তার মধ্যে আছি। কুনু চিন্তা করিও না ভাবি, আমি সোনাউল্লা আছি না নি। সালাম আলাইকুম, ঠাকু ভাই। কি অইছে? কইয়ার না নি? ওই যে কাগজ যেগুন দিছিলাম তুমারে, ইগুন কিতা করছো? ইগুন আলমারির মাঝে থইছি তো। আলমারি বানাইও না ভাইয়া, ও ভাইয়া, আমি বড় জ্বালার মাঝে আছি। দেখলাই, আমার টেকাও গেল, তাইও গেল। না, না, ঘরো যাওয়া যাইতো না, ঘরো যাওয়া যাইতো না। ইটা নিরিবিলি মাতা লাগবো, ঘরো ইটা ভাই, ভাই। খাইবা দাও নি, চিন্তা করো। ঠাকু ভাইয়ে বউ লইয়া ঘরো হামাইতো, ব্রেক করিয়া আবার দেখি ওবায় যায়, কেন যায় দেখা তো লাগবো। তুই আমারে কিতা মনো করস, ক? কিতা মনো করস? আমি কিতা কুনতা বুঝাই না নি? আমার চামড়াত কিতা শীত করে ওইটা কুনতা লাগে না নি, ক? ওই যে প্রত্যেক দিন সোনাউল্লার লগে ইনো গুটুর গুটুর কিতা অইতো পারে, হে আমার বন্ধু, হে যেবলা আইতো দেখি তুই কান্দাত বওয়ার, কিতা অত হের হের করস, কিতা গুটুর গুটুর করস। তুমি যেটা মনো কররায়, ইটা কুনতাও নায়। আমি জানি তান চরিত্র ভালা নায়। এরপরে তো তুমার বন্ধু মানুষ। আর দুই দিন পরে তুমি বিদেশ যাইতায়গি। কিতার লাগি মাইর দাঙ্গা কররায় আমার লগে? আমি কিতা সাধে কইয়ার নি, সাধে কইয়ার নি, ইতা ক চাই বা সোনা। আমি যদি সোনাউল্লার বউর লগে যদি ওলা গুটুর গুটুর করি, তোর জানখানে কিতা কইবো ক? আমার মাথাখান গরম করিস না কইলাম, বুঝছত নি? হুরু মাননে বুঝছত নি? আমি অত বড় অইছি, কেউরর লগে মাইর দাঙ্গা করছি না। মাইর করছো না যখন, তুমি পুরাকালি সময় মাইর করতায় কিতার লাগি? এই, মাথাখান গরম করিস না, তুতাত রেশ দিস না। ও দেখলে নি, যেমনে মারমু বাড়ি নানি, একবারে মাথা ফাটাই ফালাই দিমু, ও কইলাম। বাড়ি মারতায় নানি, পথ থাকি তুলিয়া নিয়া আমি তুমারে বিয়া করছি। পরে লন্ডন খাতাত নাম লেখাইছো তুমি। এই, লন্ডনর খাতাত তুই নাম লেখাইয়া যেছাতা করি হিতা মাত মাতস কেনে, ফুন্না মাত মাতস কেনে, ফাতা গুড়াস কেনে? হে? যেখান চকুর আগে দেখছি, ওখানর মাত মাতিয়ার আমি, ওখান তো মাতিতে নানি। আচ্ছা, অখন হুনো, তুমি তুমার বন্ধু সোনাউল্লারে না করি দেও আমরার বাড়িত আইতো না। কত বেজাল সে। ও ঠিক কইছত, ও ঠিক কইছত। আমি বন্ধু সন্ধু মানতাম না, আমি এলকু না করি দিলাইমু। ইবায় ফাড়া মারতো না, ইবায় সিটে দাঁড়ায় আইতো না, ও কইলাম। হে? দেখছো নি? দেখছো নি বুড়ার খাসলত? ও দেখছো নি? আমি মূলো কইছি না নি? ও ভাইয়া, ইনো বুলকা বুলকি করিও না ভাইয়া। ও ভাইয়া। বিগলাইও না, বিগলাইও না। মানষর ঘর সংসার নষ্ট করিয়া অনো বিগলাইতরায় মিয়া, বিগলাইতরায়। তুমার লজ্জা শরম আছে নি কুনতা? শরীলো কিতা খাল চামড়া আছে নি? ই কিতা কইলায়, ঠাকু ভাই? কিতা কইতাম না, কিতা কইতাম? মানিকে আমারে সবতা কইছে, সবতা কইছে। মানিকে কিতা কইছে? মানিকে ইয়া টেকা 200 লাগি ভাবিরে বেরিয়া ধরছে, হ্যাঁ? আমি টেকা 200 দিয়া বিদায় করছি। আর আমি তো আই রে বাবাই, ভাবির লগে সুখ দুঃখর দুখান গপ করার লাগি, বুঝছো নি? দুখান গপ? তুমার দুখান গপ ইখান শেষ অয় না নি মিয়া? ই আরো দুখান গপ কিতা ইখান আমার সামনে করা যায় না নি? প্রত্যেক দিন খালি দুখান দুখান গপ, দুখান দুখান করতে করতে ইতা কত গপ করতায়, তুমার গপ ফুরায় না নি? ইনো পুকুর পাড়ো অইতে কিতা মাত লাগাইছো? বাড়ির উঠানো আও গিয়া মাতিও। উঠানো হয়, আও, আও, হবায় যাও, হবায় যাও। ও, উঠানো যাও, আইয়া, হবায় যাও, হবায় যাও, চিন্তা করতায় নি। বুড়ার কামটা দেখছো নি? আইছো আমার বাড়িতে আর বইতে দিমু পিরিতে, গান শুনাইমু মনেরই মতন। ও ভাবি গো, গান শুনাইমু মনেরই মতন। ও, চিন্তা করতায় নি? চেঙ্গো উজাইন, মেঙ্গো উজাইন, লগে কইয়া হুদি তাইনও উজাইন। ও তো তাকি। এ, অনো, তুমি অনো আছে। অনো বও, অনো বও, অনো বও, চিন্তা করো। অনো বও, অনো বও। ও ভাই, হুনো। হ্যাঁ। কান খুলিয়া হুনো। তুমার লগে আমার বন্ধুত্ব আছে, বালা কথা, বুঝছো নি? আর অউ বন্ধুত্ব এখন আমি কাট করলাম। আইজ থাকি 2 বরস বাদে আবার আরম্ভ অইবো। আমি সাফ সাফ কইয়া দিলাম তুমারে, ই 2 বরসর ভিতরে আমার এলাকা বাদিয়া আইয়া তুমি পাড়া মারিও না, পাও রাখিও না কইলাম, বাড়ি আইয়া ঠেং টুং ভাঙ্গাই দিমু কইলাম। বড় দুঃখ পাইলাম টাকু ভাই। আমার একেবারে গেছে, একেবারে গেছে। আমার অন্তর এখন একেবারে শীতল অই গেছে। এরে, ভালা অইছে। টাকু ভাই, আমি প্রতিদিন এই দেখছি, ভাবির গালাত বইয়া মাতইন। আর মানিক ভাই কইলা, ভাবি আমারে ভালা পাইন। হে? কিতা কইলে? কিতা কইলে? প্রত্যেক দিন। আর মানিকে কিতা কইছে তোরে? তোর ভাবিয়ে ভালা পাইন তোরে না নি? ভালা পাইন। তুই তাখান দেখছত নি আয়না বাদি গিয়া একবার? এই, এই, মানিকে তোর খবর কিলা জানে গো? মানিকে কিলা জানে তোর খবর? খাই মারাও নি, চিন্তা করতরায় নি। দরকার অইলে সারা সম্পত্তি গাঁওর মানষরে দিমু, অইলে বউ দিতাম নায়। অউ কইলাম। মার, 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 ডাইনে দি, ডাইনে দি। ইয়া, আরেক বার আইছে, বার আইছে, দে, আরেক আইছে, ফুতুর লাগি, ফুতুর লাগি। তুই বারো যা, আমার এই কাজ না কিতে? ইকো না, না, দেখি, দেখি। তাই আমার যদি মোবাইল বড় হইতে যায়, তোর কোন নষ্ট হইবে, আমার এগুলো লইয়াও দেন না বেটায়। মার, মার, ও দে, ও দে, ও দে। ও তো পাত্র গো ভাঙ্গস না, ভাঙ্গে না, ও দরজা খান ভাঙ্গস। বাবা, আমি তো দেখলাম। ওই, আইয়ার দে, আইয়ার দে, ওই দে, ওই দে, ওই দে, আইছে, মার, মার। সালাম আলাইকুম। ও, আপনে নি? আমি মনে করছি আরো কেরা। এই আত্তি রাত্তি, আমি কিতা তোরে ফাউল দিছি মনে করছত তুই? ইদিনকু আমার উপরে পড়িয়া দেন, আমার দুখ দিছত, আমার তিনটা বাত্তি আরো বিষ অইছে, বাদে বিয়ে ঘি দি আর মিঠা তেল দি মাঞ্জিয়া 3 দিনে দিয়া ঠিক করছইন। আজ কুনু আমরা ভাই বইনে তোরে উড়িলিমু ফালাইয়া, কিতা বইন উড়িমু না নি আমরা? শয়তান, ও শয়তান। আমার বইনর ঘরো ইয়া করে যাই, বুঝাই না নি কিতা? বাবা, ভাইয়া, ওগুলো একটু দিলাম। উঠা না। উঠা লাগতো না, উঠা লাগতো না, আমি এমনি যাই না। না, যাইতায় কি, আমরা তোমার লগে দেখা করতাম না। উঠিও না, ভাই সাহেব, ভাই সাহেব, ভাই সাহেব। দলা লো, দলা দা। বুড়ার বুড়া, আমার বড় বড় ইয়া, আমি কিতা বুঝাই না, কিতা মনে করো? আমার তুলবে, তুল, তুল, গেল গিয়া। ইজন বাটপার, ইজন তুমি জানো না নি? যেতা কয় অতাউ তুমি বিশ্বাস করো। ও হুনো, মানিক বাটপার কেন কিতা আমি নয়া করি জানি আনি। এর বাদে আমার লগে কুনু মিছা মাতবো না। এই, এই, ওই আসেন, ওই আসেন। দাদা, আমার 20 টেকা লাগবো আর তাই 30 টেকা লাগবো। আমরা যাইতাম মেলা, কোনো মেলা আইছে। হাসানি, 20 টেকা, 30 টেকা লাগবো নি? 20 টেকা, 30 টেকা লাগবো নি? আমার বাড়িতে ওই যে কুকরিতি অর, ওই যে কুকরিতি অর, তোর দাদি নিতাজি মানে, তুই এখানে থাকস। সারাদিন ডেং ডেং করি করি ঘুরাই, চিন্তা করো, ঠেং লম্বা অইছে। আমার মারিলে তাইলে মারলা না, কি করলা নি? ও, তানরেও মারমু, তানরেও মারমু, মারতাম না কেনে, তানরে গরম নিয়া দিমু, গরম নিয়া চিন্তা করতরায় নি, মাথা গরম করিয়া আসুন। ও, টাকু ভাই, কইছিলাম আমি এখন যাইগি, হ্যাঁ? না, তুমি যাইতায় না, তুমি যাইতায় না, তুমি থাকো, তুমি আমার উগারো উঠি যিবায় অনো। আল্লাহ, তুমারে আমি বিশ্বাস করলাম, তুমি মানিকর লগে আত মিলাইছো। কুন্তুতা তুমি অত সময় থাকি অনো বই থাকছো, আমি তুমারে কইতাম নি যাও। ও জাগাত গেলায় গো টাকু ভাই, ও মানিক যে, ইগু তো আস্তা বুলে একটা বাটপার না কিতা কয় যে বাটপার, কিতা? ও তো আমার গেছ থাকি টেকা খায়, ভাবির গেছ থাকিও টেকা খায়, মনে হয় তুমার গেছ থাকিও খায়। খাইয়া, ও দেখো, হে টেকা খায়, আর আমরারে দিয়া একজনর লগে আরেকজনর গাইট লাগায়। বন্ধ করো তুমরার মাত। কিতা অইছে? অইছেটা কিতা? অখান তো কইতায়। কিতা কইতাম, কিতা কইতাম? ও যে তোর দাদি, আর ও সোনাউল্লা যেতা আরম্ভ করছইন, বুঝছো, যে আমার মাথায় তাই কুন্তা ধরের না, আমার তো জানে এখন, সয় সম্পত্তি বাড়ি ঘর যেতা আছে, সারা বেচিয়া যাইতাম গি বিদেশ। ইতা বেচলে আমরা কই থাকমু? তুমি তাইলে আমার গাড়ো থাকবায়, গাড়ো। আমি তুমার গাড়ো যাইতাম না বা, বুড়া বেটা লইয়া কেনে পড়বায় আরো। এই দিন কত সোনাউল্লারে আইয়া পাইছি, এর আগর দিন আইয়া পাইছি, বেটা ও বিবির ধারো বইয়া বইয়া, ও আমি তো মনে করে মায়া করে, তার লাগি আমি কিচ্ছু কইছি না, জানো নি? এর বাদে আরো কথা কয়, করলে করলে কয়, আমরা আইলে কুদাইয়া দিলায়, জিকাও তো তাইরে। হাসানি, তুমি আমারে অতদিন কইতা পারছো না নি, খাইতে খাইতে সার উঠে চিন্তা করতায় নি। ও যে গাড়ি অ্যাক্সিডেন্টর সময় তোর দাদি, তোর মা বাপ যে মইলা, হেতুকু যদি, আর তুমরা হাবুগুলি মরি যিতায় যদি, আর তোর দাদি আর তোর মা বাপ খান যদি খালি বাঁচিয়া থাকতো, তে আমার অইলো অনে। চিন্তা করো। এই, ফরমান আলী, ফরমান আলী, মুড়া হুরইন খান আনচাই। বুড়া লুচ্চারে আই। আমি কিতা আনতাম? তুই কিতা যে তা ভালো আলো দি যাও। আই জিকাই দিতাম বুড়ারে। চিন্তা করো, চিন্তা করো। এই, উঠিও না, উঠিও না, যাইতায় কানো তুমি? তুমি যাইতায় কানো? ও ভাই, আরে, এই বলাইছে, তুমি আয়। তুমি আয়। ও, ও, সাব, তুমি যাও কানো? হবু ধর, হবুরে ধর, হবুরে ধর। চিন্তা করো। মাথা উঠা গরম করি ফালাই দিছো। কি জ্বালার মাঝে পড়ছি, সব পাগলর মেলার মাঝে আমি পড়ছি। পাগল নায়, পাগল নায়। তুমার যখন অত শখ, তুমি গপ করতায় না নি? ও আইজ থাকি বইলাম, বইলাম, যাইতাম না বিদেশ বাদেশ কুনুখানো। এই, এই ভাই। আগে যেন কইতায় যে আমি কোন দিন বেটার মাথা কাটিলাইছি, রাখি না, জিন্দা রাখি না বেটারে। তুমি গো সারা নষ্টর মূল, আমি দেখি মাতি না ডরাইয়া, বেটিরে পিটো না, তুমি বেটিরে মারা তুলে থইছো। বলাই, বিয়াদবির সীমা আছে কিন্তু। দেখছইন দাদা, ওটার লাগি আমি মাতি না। বেটিয়ে মাতিলে জুঙ্গা দি মারি দে, জানা নেই, ওরে বুরন দি বাড়ি মারি দে। যেটা ভালা লাগে তা করো। এই, তুতা বন্ধ কর, তুতা বন্ধ কর। ও বইলাম, আর যাইতাম না বিদেশ, ও কইলাম। এ, ফরমান আলী, ও ভাইয়া, ও তুরা বারো, তুমি তুরা বারো। তোমারে মানিকে কিতা কইছে? তুমি আইজ থাকি আমার বাড়ি কাম কাজর দরকার নাই। মানিকর বাড়ি যাও, হনো গিয়া যাও, যাও, যাও। ওই যাও, বাড়ি, বাড়ি যাও। আমরা আরো কাম লাগাম, যাও। ও টাকু ভাই, আমার দেখ না, ওকে যুক্তি দিছে আমারে। যুক্তি দিছে, তুমি যুক্তি হুনো কিতা লাগে? আর কথা নাই। ও ভাই, যাও, উপর। ও উপর, যাও, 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 যাও। যাও, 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 যাও। আর এই, এই, কাইল থাকি বাড়ি ঘরো ও যত কাম কাজ আছে, সারা তুই করবে, গরু বারু যা আছে, সারা তুই চাইবে। আর তুই বাসন আরি যেটা আছে, সারা মানজিবে। তোমার তো গফর বড় শখ না নি? ও আইজ থাকি বইলাম, বিয়ান থাকি বিয়াল পর্যন্ত তোমার লগে খালি গফ করমু। বিদেশ যাইতাম না, লন্ডন যাইতাম না। ও কইলাম।